దేవునికి మహిమ కలుగును గాక. నజరేయుడైన యేసుక్రీస్తు కృపానామమును బట్టి నేను ఇక్కడ ఆయన వాక్యాన్ని ధ్యానించాలని ఆశ కలిగి ఉన్నాను. యేసయ్యకి మహిమ కలుగును గాక. యోహాను సువార్త 14వ అధ్యాయము 6వ వచనం. యేసు నేనే మార్గమును సత్యమును జీవమును, నా ద్వారా తప్ప ఎవడును తండ్రి వద్దకు రాడు. హల్లెలూయా. ఎందుకంటే యేసుక్రీస్తు ప్రభువారు నిజమైన వాడు, నమ్మకమైన వాడు, సమాధానం ఇచ్చేవాడు, సమాధానకర్త. ఆయనకే మహిమ కలుగును గాక. ఎందుకంటే మనం ఎన్ని కష్టాల్లో ఉన్నా, ఎన్ని బాధల్లో ఉన్నా, ఎన్ని ఇరకాటంలో ఉన్నా, ఎంత ప్రాబ్లంలో ఉన్నా ఆయన నమ్మదగిన వాడు. కష్టకాలంలో, వేదనలో, బాధలలో సమకూర్చి మనల్ని భద్రపరిచేవాడు. కోడి తన పిల్లల్ని రెక్కల చోటుని ఎలాగైతే కాచి కాపాడుతుందో ఆయన మనల్ని కాచి కాపాడే దేవుడు. ఆయనకే మహిమ కలుగును గాక. ఆయన పేరు నజరేయుడైన యేసుక్రీస్తు ప్రభువారు. ఆయనకే మహిమ కలుగును గాక. హల్లెలూయా. నిత్యుడగు తండ్రి, సమాధానకర్త ఆయనకి పేరు. మహిమాన్వితుడు ఆయనకి పేరు, మహాగణుడు ఆయనకి పేరు. ఆయనకే మహిమ ఘనత ప్రభావం చెల్లును గాక. హల్లెలూయా. స్తోత్రం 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 స్తోత్రం. హల్లెలూయా. ఈ లోకంలో మనకి ఎంతమంది చుట్టాలు ఉండొచ్చు, బంధువులు ఉండొచ్చు, ఎంతమంది అయినా ఉండొచ్చు, కానీ ప్రేమించేవాడు ఒక్కడే, ప్రేమ చూపేవాడు ఒక్కడే, రక్షించేవాడు ఒక్కడే, రక్షకుడు ఒక్కడే. ఆయనే నజరేయుడైన యేసుక్రీస్తు అని నేను అందరికీ ప్రకటిస్తున్నాను. ఆయన తప్ప ఇంక వేరొక మార్గం లేదు. మార్గం లేని చోట, క్రియ లేని చోట ఆయన దారి చూపేవాడు, మార్గం చూపేవాడు. ఆయనకే మహిమ కలుగును గాక. హల్లెలూయా. దేవునికి మహిమ కలుగును. చిన్న పాట పాడాలని ఆశ కలిగి ఉన్నాను. యేసయ్యకే మహిమ కలుగును గాక. స్తోత్రం. నేనెందుకు జన్మించాను. హల్లెలూయా. స్తోత్రం. హల్లెలూయా. వేరే పాడదాం. దేవుని స్తోత్రం. హల్లెలూయా. ఇది యూట్యూబ్ లో పాడాలి, పాట ఇక్కడ రిలీజ్ చేయకూడదు. యేసయ్యకి మహిమ కలుగును గాక. స్తోత్రం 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 స్తోత్రం. హల్లెలూయా. స్తోత్రం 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 స్తోత్రం. పేరుకే ఉన్నానయ్యా, ప్రేమ లేని వాడినయ్యా, పేరు పెట్టి పేలచినావయ్యా, ప్రేమతోనే మలచినావయ్యా. భూమికే భారమని పుట్టడమే వ్యర్థమని, అవమానాలే నాకు అన్నపనాలు, అయినా నీ కృప నాకు ఉన్న చాలు. పేరుకే ఉన్నానయ్యా, ప్రేమ లేని వాడినయ్యా, పేరు పెట్టి పేలచినావయ్యా, ప్రేమతోనే మలచినావయ్యా. భూమికే భారమని పుట్టడమే వ్యర్థమని, అవమానాలే నాకు అన్నపానాలు, అయినా నీ కృప నాకు ఉన్న చాలు. తగిని అర్హత నాకు లేదని తలదించుకున్న సమయాన నేను తల్లి గర్భమందు కనుమూసిన నేలని, విలువలేని నాకై సిలువ మోసినావు, సిలువ మోసి నాకై విలువనిచ్చినావు. పేరుకే ఉన్నానయ్యా, ప్రేమ లేని వాడినయ్యా, పేరు పెట్టి పేలచినావయ్యా, ప్రేమతోనే మలచినావయ్యా. భూమికే భారమని పుట్టడమే వ్యర్థమని. హల్లెలూయా. యేసయ్యకి మహిమ కలుగును గాక. నజరేయుడైన యేసుక్రీస్తు కృపానామమును బట్టి ఆయన వాక్యాన్ని ధ్యానించాలని ఆశ కలిగిన ఆయనకే మహిమ కలుగును గాక. హల్లెలూయా. హిందూ సోదరులకు నా నమస్కారాలు, ఇస్లాం సోదరులు సలాం లేకుం. భారతదేశంలో ప్రయాణంతో ఉన్న అందరము దేవుని బిడ్డలు, అందరము యేసయ్యకి బిడ్డలు, అందరము యేసయ్య నామమును బట్టి అందరికీ నా హృదయపూర్వక వందనాలు చెల్లిస్తున్న. యేసయ్యకి మహిమ కలుగును గాక. హల్లెలూయా. ఆమేన్. దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. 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 దేవునికి మహిమ కలుగును గాక.